วกเฮาเกิดมากับลมหายใจแท้ๆ แต่ว่าบ่เคยเห็นคุณค่าของลมหายใจเจ้าของเอง ก็อย่างว่า เพราะว่าความบ่รู้ เพราะว่าเฮาบ่รู้ เกิดมาเพราะว่าความบ่รู้ บ่รู้มาเริ่มตั้งแต่วันเกิดพู้น ถ้าพ่อแม่บ่บอกก็บ่ฮู้ว่าเกิดวันใด บางคนพ่อแม่ตาย หมอตำแยหรือญาติๆ บอก แล้วก็เชื่อไปตามนั้น จักจริงหรือบ่จริงตามเกิด เวลานั้นเวลานี้ก็คือกัน จักจริงหรือบ่จริงตามเกิด เพราะว่าเกิดมาเพราะว่าความบ่รู้ ก็เลยหา เป็นไปตามตัณหา คือความอยาก อุปาทานคือความยึด ก็เลยไปหาพึ่งสิ่งอื่น เป็นธรรมดานั่นแหละ หาพึ่งสิ่งอื่นนอกจากตน ไปฝากความสุข ไปฝากความหวัง ไปฝากหยังต่างๆ ไปฝากความสุข ความสมหวัง ความตายใจ ไว้กับบุคคลอื่น ไว้กับทรัพย์สมบัติต่างๆ ที่กำลังดิ้นรนหาอยู่นั่นเอง แต่ฝากความหวังไว้กับบ้านหลังใหญ่ รถหลายคัน แม้กระทั่งว่าใหญ่ขึ้นมาแล้วก็มีลูกหลาน ก็ไปฝากความหวัง ความสุข ฝากเป็นฝากตายไว้กับลูกหลาน ฝากไว้กับทรัพย์สมบัติต่างๆ ที่หามาได้นะ โดยบ่ได้เห็นคุณค่าทางธรรมะ คือความจริงของตัวเอง ที่ทุกคนสุดท้ายแล้วนั่นน่ะ ต้องตาย แต่ละคน แต่ละคนบัดนี้ ที่เฮา แม่นเฮาสิผ่านอารมณ์ความรู้สึกในความเสียใจ ดีใจ พอใจ บ่พอใจ มามากมายปานใดก็ตาม ถ้าเฮาหันเข้ามาหาความจริงของชีวิตจริง ประสบการณ์จริงของเจ้าของเอง ว่าเฮานั่น ตลอดที่จำความได้ ผ่านมาจนเฒ่าปัจจุบันนี้ หาที่พึ่งอันแท้จริง โดยสิวางใจกับความสุข ความสมหวังไว้กับสิ่งของอันใดอันหนึ่ง เงินทอง รถ บ้าน ไฮ่นา ยศถาบรรดาศักดิ์ หยังต่างๆ ก็มี หาความตายใจได้อยู่บ่ หรือสิฝากความหวัง ความสุข ความสบายใจ ตายใจไว้กับลูกเต้าเหล่าหลาน หรือญาติพี่น้อง พ่อแม่ บุคคลผู้ใดผู้หนึ่ง กะพอเป็นตาตายใจได้อยู่บ่ และเฮาไปหาที่พึ่ง คำว่าหาที่พึ่ง หมายถึงความสงบใจ สบายใจ คือว่าตายใจได้อยู่บ่ ตายใจได้อยู่บ่ จากรถ จากบ้าน จากบุคคล สัตว์ สิ่งของที่เฮาไปสั่งสมหามาไว้ และสุดท้ายแล้วทั้งหลายเหล่านั้น เฮาก็ต้องตายจากมัน เห็นไหม จึงบอกว่าที่พึ่งอันประเสริฐ ที่พึ่งอันสุดท้าย ที่พวกเฮามีมาตั้งแต่แรกเริ่มเดิมทีแล้ว เกิดมาก็พร้อมลมหายใจ สุดท้ายแล้วก็ต้องตายไปกับการหมดลมหายใจ ก่อนที่คิดได้ ก่อนที่สิตาย คือบ่หาที่พึ่งสุดท้าย อันที่เป็นที่พึ่งได้จริงๆ เลยคือตนเอง บ่แม่นผู้อื่น บ่แม่นสิ่งของอื่น บ่แม่นว่าไปตายใจกับอันอื่นๆ เลย และถ้าเฮาได้ยินฟังธรรมของพุทธเจ้าแล้ว ได้ยินฟังธรรม หนทางอันประเสริฐ หนทางที่จะออกจากความทุกข์ได้จริงๆ ก็คือลมหายใจเจ้าของเอง อย่างว่าตะกี้เฮาบ่รู้ แม้นเฮาสิเคยทำผิดมากมายเพียงใดก็ตาม แม้นเฮาสิเคยยึดมั่นถือมั่น ตายใจฝากความหวังไว้กับบุคคลที่ว่าไว้ใจได้ ลูกหลานเหลนพ่อแม่ ผัวเมีย และทรัพย์สมบัติมากมายเพียงใดก็ตาม นั่นคือความที่เฮาเคยเห็นผิดมาแล้ว แต่สุดท้ายเฮาก็ต้องตายจากสิ่งเหล่านั้นนะ เมื่อคิดได้แล้ว หาที่พึ่งอันประเสริฐ เป็นทางที่จะบ่ต้องกลับมาเกิดอีก นี่ไหม ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ เจ็บไข้ได้ป่วยเป็นทุกข์ นี่เห็นบ่ล่ะ สิ่งใดบ่ได้ดังใจ สิ่งนั้นก็เป็นทุกข์อีก และสุดท้ายนั่นน่ะ ความตายนี่ ก่อนที่สิตายที่มันทุกข์กว่าอีก บาดมันตายอีหลีนั่นมัน ให้มันตายซะก่อน แต่ว่าก่อนที่ตายมันทุกข์กว่า อย่าลืมว่าความคิดสุดท้ายของเฮาเอง แล้วก็อารมณ์นั่นแหละสิพาเฮาไป บ่มีผู้อื่นผู้ใดผู้หนึ่งพาเฮาไป ตัวเฮาเอง ความคิด จิตสุดท้าย อารมณ์สุดท้าย สิเป็นตัวพาไปตามภพภูมิต่างๆ ทรัพย์สมบัติที่หามาได้ ซอยเหลือหยังเฮาบ่ได้ บาดจิตสุดท้ายที่สิตาย ลูกเต้าเหล่าหลานก็ซอยเหลือหยังเฮาบ่ได้ บุคคลสัตว์สิ่งของทรัพย์สมบัติต่างๆ ซอยเหลือหยังเฮาบ่ได้ นั่นแหละ จั่งว่า ให้ทำความเข้าใจว่าสิ่งจำเป็นสำคัญในขณะที่มีชีวิต ก็บ่มีหยังมาก อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย และบุคคลที่สิพอพึ่งพาได้ คือความดีของเฮาเอง เข้าใจบ่ล่ะ แม้นเจ้าสิมีสมบัติมากมายเพียงใดก็ตาม สิ่งนั้นบ่ทันได้เป็นของที่ตายใจได้ แต่สิ่งที่ตายใจได้คือความดี ที่เฮาเฮ็ดไว้กับลูกเต้าเหล่าหลาน ญาติสนิทมิตรสหาย เพื่อนพ้องน้องพี่ก็ว่าไป ความดีตัวนั้นแหละ เขาสิกลับมาเบิ่ง แต่ว่าสิดูแลกันได้เฉพาะมีชีวิตเท่านั้นเด้ เข้าใจบ่ล่ะ คนเฮาเคารพนับถือกัน เคารพนับถือโดยบ่ต้องบังคับนี่คือความดี บ่แม่นยศถาบรรดาศักดิ์ บ่แม่นตำแหน่ง บ่แม่นอำนาจเงิน บ่แม่นตัวนั้นเด้อ พวกเป็นข้าราชการทั้งหลาย ถ้าเคารพนับถือหัวหน้าหน่วยงานต่างๆ เขาเคารพนับถือโดยตำแหน่ง โดยยศถาบรรดาศักดิ์ซื่อๆ นี่เป็นการเคารพตามธรรมเนียมหรือประเพณีอันหนึ่งที่สืบต่อกันมา แต่ว่าความเคารพจริงๆ นั่นน่ะ ถ้าหัวหน้าหน่วยงานนั้นๆ เป็นคนดีจริงๆ อันนี้ความเคารพนี่สิเป็นความเคารพโดยสุดใจ ตายใจว่าบุคคลผู้นี้เป็นคนดี นี่ต่างหากคือว่าสิ่งที่ช่วยเหลือเฮาได้ แม้นมีชีวิตอยู่หรือตายไปก็ซ่าง บัดนี้ก็ความดีอันนี้แหละ ที่พวกเฮาเฮ็ดไว้เองนี่แหละ อันแหละจั่งว่า คนเฮามีสิ่งที่ปกปักรักษาเจ้าของเองก็คือกรรมดี นี่มีชีวิตอยู่คือกรรมดี ก็เอื้อเฟื้อเผื่อแผ่ มีความรักเมตตาผู้อื่นเสมอด้วยตน รักตนเสมอผู้อื่น รักผู้อื่นเสมอด้วยตนนี่ เห็นผู้อื่นเป็นดุจดังแขนขาอวัยวะของตน นั่นแหละ ความดีตัวนี้แหละ สิปกปักรักษาเฮาเอง นี่แหละที่พึ่งของตนก็คือความดี ตัวนี้ต่างหาก แต่ว่าเฮาบ่ได้ยึดติดในดี ให้เข้าใจดีๆ เด้อ คนประกอบด้วยธรรม คนประกอบด้วยความจริง คำสั่งสอนพระเจ้าท่านจั่งสิเข้าใจคำนี้ว่า หามากะหามากโดยสุจริตได้บัดนี้ บ่ได้ไปเบียดเบียน บ่ไปลักฉ้อฉลกลโกง มอมเมาอิหยังเอาของไผดอก แต่มีมาได้แล้วจั่งซี้ ก็แบ่งปัน ถ้าเฮาเห็นผู้อื่นเป็นดุจดังแขนขาอวัยวะของเจ้าของเอง นั่นแหละ คำว่าปกติจิต ปกติศีลสิเป็นแบบนั้นนะ บ่มีความคิดในการอยากทำลายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ความกังวลสิบ่มี บ่มีเลย ก็ขึ้นชื่อว่าเป็นมีสมาธิจิตตั้งมั่นละบาดนี้ มันตั้งมั่น ตั้งมั่นอยู่ไส ก็ตั้งมั่นอยู่ในความสงบของเจ้าของเอง ตั้งมั่นอยู่ในความบ่กังวล บ่เร่าร้อน บ่ย้านไผมาลัก มาตี มาฆ่า มาปล้น มาจี้คืนดอก ก็เลยว่า ก็เลยเกิดกลายเป็นสมาธิ เกิดความสงบภายในตนเอง และความดีที่กระทำไว้สิกลับมารักษาเฮาก่อนเฮาที่สิตายดอก ที่เฮาซอยเหลือตัวเองบ่ได้ บาดมันเฒ่าแก่ชรามาแล้ว ความดีที่เฮาไปเฮ็ดกับผู้อื่น ก็สิย้อนสะท้อนขึ้นมาหาเฮาเอง บ่คือคนเลวเด้ คนเลวแม้นสิรวยปานใดก็ตาม มียศถาบรรดาศักดิ์และอำนาจมากปานใดก็ตาม เขาสิเคารพตอนที่มีอำนาจ ตอนที่มีตำแหน่ง ตอนที่มียศถาบรรดาศักดิ์ บาดเบิดจากตำแหน่งยศถาบรรดาศักดิ์แล้ว เขาบ่ได้เคารพโดยความสมัครใจจริงใจ เบิดอำนาจแล้วเขาบ่เกรงกลัวเด้ เพราะว่าบ่มีอิหยังสิเกรงกลัว นั่นแหละ คือคนรวยๆ ที่ว่ามีหารังแกต่อคนอื่นนั่นแหละ เขายังหาวิธีสิฆ่าอยู่เด้ บ่ได้แม่นเด้ว่าเขาย้าน บ่แม่นเลย ที่เขาย้าน เขาหลบ เขาหลอบเอาไว้นั่น เขารักษาตัวเอง นั่นแหละ จั่งว่าอิหยังสิสู้ความดีที่เฮาเฮ็ดไว้ได้วะ และทั้งหลายสุดท้ายแล้ว ที่ทุกคนจะต้องพลัดพรากจากมัน ในจิตสุดท้าย ลมหายใจเด้อ เอาลมหายใจเป็นที่พึ่ง ที่พึ่งอื่นนอกจากนี้บ่มีอีก แม้นเฮาสิไประลึกนึกถึงความดี ก็ในเป็นส่วนดีในระดับหนึ่ง อารมณ์นั่นแหละ จิตสุดท้ายแห่งอารมณ์นั่นแหละ จะพาเฮาไปตามภพภูมิอื่นๆ ที่มันต้องไปเกิดอีก แน่ นั่นแหละจั่งว่า อารมณ์พาไป อารมณ์พามา พากลับ พาเกิด พาแก่ พาเจ็บ พาปวด พาป่วย พาตาย และทั้งหลายเหล่านี้ ที่พึ่งทั้งหลายเหล่านี้ อันเป็นวัตถุสิ่งของเหล่านี้ เป็นของบ่เที่ยงแท้ เป็นของบ่แน่นอน เป็นของบ่จีรัง เป็นไปด้วยความดับ ความแตก ความสลาย และเบิดเป็น นะ เบิดเป็น สิ่งที่เบิดบ่เป็น หายบ่เป็น มีที่เดียว ที่สิบ่กลับมาทุกข์อีกเลย คือพระนิพพาน เฮาสิผ่านอารมณ์ชั่วร้ายมาเพียงใดก็ตาม ดีใจ เคยเฮ็ดผิดมาอีหยังมากมายเพียงใดก็ตาม อย่าคิดถึงมัน นี่คือที่พึ่งสุดท้าย คือลมหายใจ ให้คิดถึงลมหายใจเท่านั้น ถ้าคิดถึงอย่างอื่นแล้วก็เป็นว่า อารมณ์นั่นแหละสิพาเฮาไปเกิดอีก อย่างบอกว่าแต่ละคนแต่ละคนสุดท้ายแล้ว อย่าคิดมาก กลับเข้ามาคิดถึงลมหายใจโลด ระลึกนึกถึงลมหายใจ บ่ต้องไปเร่ารอนและกังวลอันนั้นอันนี้ สิได้บุญบ่ สิได้บาปบ่ หยุด เข้าลมโลด หม่องนี้ต่างหากล่ะ หม่องสิบ่พาเฮามาเกิดอีก ความคิดเฮาบ่ไปถึง บ่ถึงพ่อแม่ก็ซ่าง ลูกผัวลูกเมียก็ตาม ญาติพี่น้องก็ซ่าง บุคคลใดก็ตาม สุดท้ายแล้วก็บ่อาจสามารถสิเป็นที่พึ่งให้เฮาได้ ลมหายใจของเจ้าของเด้อ นี่แหละจึงบอกว่าพึ่งตนเองเถอะ สุดท้ายแห่งความจริงแล้ว บ่มีผู้ใดซ่อยหยังไผได้นะ แม้พระพุทธเจ้าเฮาเพิ่นก็เป็นแต่เพียงบอกทาง ครูบาอาจารย์เพิ่นก็แนะแนวทางให้ซื่อๆ นะ ตัวเองต่างหาก สร้างเอง เฮ็ดเอง เป็นเอง มาเกิดเอง มาเจ็บ มาปวด มาป่วย ตายเอง แต่ถ้าบ่อยากกลับมาตายอีก ก็อยู่ในลมหายใจนั่นแหละ ฉะนั้น ให้ทุกคนหาที่พึ่งของตนเอง เป็นที่พึ่งอันประเสริฐสุดก็คือตนเอง ลมหายใจตนเอง เฮาเกิดมาด้วยกับลม เฮาอยู่ด้วยลมนะ และสุดท้ายแล้วเฮาก็ตายด้วยลม นี่ไหม เกิดมาทีแรกบ่ฮู้จักว่าลมมีคุณค่า ลมหายใจเข้าออกนี่ สุดท้ายแล้ว อย่างน้อยๆ เฮาก็ต้องเห็นคุณค่าของมัน เลิกคิดหาสิ่งใดสิ่งหนึ่งมาเป็นที่พึ่งป้องกันตาย หรือป้องกันหยังก็แล้วแต่ บ่มีแนวใดป้องกันได้ ลมหายใจตัวเองนี่แหละ สิป้องกันได้ ป้องกันความคิด บ่ให้มันไปคิดหาผู้นั้นผู้นี้ ติดนั่นติดนี่ อย่าลืมว่าอารมณ์นั่นแหละสิพาไปเกิดตามภพภูมิต่างๆ ฉะนั้นวิธีการหยุดความคิดได้ บ่ให้มันไปคิดถึงบุคคลนั้นบุคคลนี้ อารมณ์เกิดบ่ได้ ภพเกิดบ่ได้ ลมหายใจเด้อ ทำความรู้สึกตัวทั่วพร้อมอยู่ในลมหายใจเข้าออกเข้าออกนี่แหละ บ่มีผู้ใดสายจักคนดอกนะ แม้กระทั่งว่าคนนี่ทำบาปทำเลวมาตลอดตลอด บาดสุดท้ายมา คิดนึกถึงคือโจร นายโจรฆาต ทำเลวมาตลอด ฆ่าคนเท่าใดนับบ่ได้คือกัน บัดจิตสุดท้ายบัดสิตายนั่นน่ะ ได้ยินฟังธรรมของพระพุทธเจ้า พระสารีบุตรไปโปรดเอา จิตสุดท้ายบัดสิตาย กลับเข้ามาสู่ลมหายใจ ตำราเพิ่นว่าบรรลุอนาคามีแหม มันธรรมดาบ่ นั่นแหละจึงบอกว่าขนาดเขาสิตายเด้นั่นน่ะ ในแค่นาทีสุดท้ายที่เขาสิตาย เขากลับมาสู่ลมหายใจ ทุกข์โทษทัณฑ์ทั้งหลายที่เคยทำบาปทำเวรทำกรรมอันใดไว้ ที่เขาบ่ไปคิดถึง เห็นไหม บ่รับ บ่ให้ผลสนองเขาคืนได้เลย เพราะว่าเขาบ่ไปคิดถึง ฉะนั้นทุกสิ่งทุกอย่างนั้น ความคิดเด้อ เป็นสะพาน เป็นท่อลำเลียง ให้อารมณ์เกิด ความคิดที่เฮาไปคิดถึงอดีตนั่นเอง จงลืมความจำให้เบิด จักว่าล่ะ กลับเข้ามาสู่ลมหายใจ และพยายามอยู่กับลมหายใจของเจ้าของให้มันได้มากๆ จนเกิดความเคยชิน แต่ว่าบ่ต้องคุม ได้มั่ง บ่ได้มั่ง ได้มั่ง บ่ได้มั่ง ก็ช่างมัน คำว่าได้หรือบ่ได้นี่ บ่แม่นว่าบ่คิดหยังเลยเด้ แต่ให้มีความรู้สึกตัวทั่วพร้อมอยู่ในลมหายใจของเจ้าของเอง เฮ็ดอยู่แค่นี้ ความทุกข์ทั้งหลาย ความกลุ้มใจทั้งหลาย บ่มีผู้ใดถอดออกให้เฮาได้เด้ บ่มีผู้ใดเอาออกเฮาได้ดอก เฮาเองต่างหากจะต้องเอาออกเอง และก็การเอาออกก็บ่ได้เอาออกโดยความคิดพร้อม อยู่กับลมหายใจ ทำความรู้สึกตัวอยู่ในลมหายใจ มันออกเอง เข้าใจบ่ล่ะ นั่นแหละ จั่งว่าเฮาสิทำเลวมาเพียงใดก็ตามเถอะ ตัวอย่างที่เฮ็ดให้เกิดกำลังใจก็มีอยู่ โจรองคุลิมาลก็บรรลุอรหันต์ได้ เห็นบ่ล่ะ สันตติอำมาตย์ฆ่าเป็นแสนๆ บาดสุดท้าย จิตสุดท้ายนี่แหม ตายบรรลุอรหันต์ว่าซั่น ตายในมื้อนั้น บรรลุอรหันต์ในมื้อนั้น ตายอรหันต์ทั้งเป็นคนนั่นแหละ แต่ว่าตายในมื้อนั้นเด้ นั่นแหละ แม้นายจุลฆาตก็คือกัน ได้บันทึกไว้ว่าเป็นอนาคามี บาดจิตสุดท้ายนี่ ฆ่าคนบักหลายแหม นี่แหละ เพราะว่าความคิดของลาว ทีแรกพระสารีบุตรไปโปรดเอา อย่าลืมว่าเลวระยำขนาดเด้ อันก่อนลาวที่สิตายนั่นนะ ตัวลาวเอง ลักเล็กขโมยน้อยมาแต่เกิด เพราะความหิว เพราะความกระหาย เพราะความบ่มี เพราะความบ่รู้อิหยังหลายอย่างนั่นแหละ เป็นโจรปล้นมาเรื่อย ฆ่าคนมาเรื่อย บัดสุดท้ายมาได้เมีย พอดีละ กับพระราชาว่าผู้ใดสิอาสาฆ่าโจรทั้งหลายเหล่านี้ มันจับได้ 35,000 คน โจรผู้นี้เลยยกมือขึ้น ผมสิอาสาเอง พระราชาเลยว่าประทานอภัยให้ชีวิต แต่ว่าเจ้าต้องฆ่าพวกนี้ไป ฆ่าอยู่หั่นแหละ ซุมื้อ ซุมื้อ จนสุดท้ายแล้ว อายุมันก็หลายขึ้น ฟันคอเทื่อหนึ่งสองเทื่อก็บ่ขาด ตั้งแต่กี้ฟันขาดจุดขาดจุด บัดนี้บ่ขาด เขาก็เลยปลดระวาง ปลดระวางแล้ว มื้อหนึ่งก็เลยป่วย ป่วยแล้วก็คิดถึงแต่สิ่งที่ตัวเองเฮ็ด ฟังดีๆ คิดถึงแต่สิ่งที่ตัวเองเฮ็ดมา นี่แหละความจำ เห็นบ่ สัญญาอารมณ์ ฆ่าผู้นั้นอยู่หั่น ฆ่าผู้นี้อยู่นี่ ไล่มาฆ่าปล้นจี้แบบนั้นแบบนี้ บ่ฮู้จักเลยว่าเจ้าของกำลังเป็นหยัง ตอนสุดท้ายพระสารีบุตร เพิ่นมายืนอยู่หน้าบ้าน เลยบอกเมียว่า พระนั่น สมณะนั่นมายืนอิหยังอยู่หั่น เขามาบิณฑบาตบ่ เฮาเป็นคนบาป นั่น เห็นบ่ล่ะ เฮาเป็นคนบาป เฮาทำบุญบ่ได้ดอก บอกลาวหนีซะ ไปบ้านหลังอื่นซะ บอกสองเทื่อสามเทื่อ พระสารีบุตร เมียพุ้นละเป็นผู้บอก ย่างมา บ่ได้มาบิณฑบาต บ่ได้มาต้องการอาหาร แต่ว่าสิมาเยี่ยม ซั่น มาเยี่ยมเฮาเฮ็ดหยัง นั่น ความคิดลาวเริ่มดีขึ้นมา เฮาบ่ได้มีญาติ แถมซ้ำเฮาเป็นคนฆ่าคนนี่ นี่ ความคิดลับ กลับคืนไปหาอันแนวบ่ดีอีกแล้ว ก็เลยว่าขออนุญาตเข้าไปได้บ่ สิไปเบิ่งคนป่วยนั่นแหละ เข้าไปแล้วก็ คนป่วยก็นอนอยู่เด้ นอนถามว่าคุณเจ้ามาหยัง โอ้ย มาเยี่ยมมายามกันซื่อๆ ล่ะ แต่กี้พวกเฮาเคยเป็นหมู่เป็นพวกกัน นั่น เพิ่นปลอบใจให้ลงมา เห็นบ่ล่ะ ผมทำบุญบ่ได้ดอก เฮ็ดอิหยังก็บ่ได้ดอก ผมเป็นคนบาป ผมฆ่าคนมาตลอด ตอนนี้ยังฆ่าอยู่บ่ นี่เห็นเพิ่นให้น้อมเข้ามาสู่ปัจจุบัน ตอนนี้ยังฆ่าอยู่บ่ บ่ ตอนนี้เจ้าอยู่ต่อหน้าไผ บอกอยู่ต่อหน้าพระคุณเจ้า นี่คือปัจจุบัน อันสิ่งที่ผ่านมาแล้วเนี่ย ที่เฮาไปคิด คิดถึงเมื่อไหร่ เกิดกังวลเมื่อนั้น ภพเกิดเมื่อนั้น เพิ่นก็เทศน์ไปนั่นแหละ เพราะนั้นเลิกคิดถึงได้บ่ แล้วคือบ่ทำสติ รู้สึกตัวทั่วพร้อมอยู่ตรงหน้ากับอาตมาตอนนี้เนี่ย เพิ่นก็นึกปึ๋งขึ้นมาได้ ก็เงือกเบิ่งหน้าพระสารีบุตรนะ เฮาสิหายใจไปพร้อมๆ ก่อนเนาะ ว่าซั่น ก็หายใจเข้าหายใจออก ตายซ้ำ บันทึกในตำราว่าเป็นอนาคามี ว่าซั่น นั่นแหละ จั่งซั่นแหละ จึงบอกว่าทุกคน แม่นเฮาสิเคยทำผิดทำบาป ผ่านความเลว ความหยังมามากมายเพียงใดก็ซ่าง อย่าคิดถึงมัน ให้ทุกคนอยู่ในปัจจุบันบัดนี้ ฝึกอยู่ในลมหายใจของตัวเองให้มากๆ ฝึกอยู่ในหั่นแหละ บาดสุดท้ายมามันแล่นหาพึ่งผู้นั้นผู้นี้ บาดความเจ็บความปวดความป่วย บ่มีผู้ใดซ่อยกูได้ กูฮ้อนกูหนาว กูสะท้านเจ็บเข้าไปในกระดูก เนื้อหนังสะท้านไปเบิด ปวดไปในหัวใจ ก็บ่มีผู้ใดเอาให้กูได้นี่ ทรัพย์สมบัติมากมายก็ซ่อยเหลือบ่ได้ ลูกเต้าเหล่าหลานมากมาย ความร่ำรวยมากมายก็ซ่อยเหลือหยังกูบ่ได้นาเนี่ย มันก็หันเข้ามาพึ่งตัวเอง คือลมหายใจหั่นตั่ว นั่นแหละ ให้ทุกคนน่ะ จิตสุดท้าย ตายกับลมหายใจซะ เตรียมตัวไว้แต่เดี๋ยวนี้ เตรียมตัวตาย รู้จักบ่ล่ะ บาดมันสิตายมาอีหลีก็ตั้งใจตายตั่ว บางทีมันก็ตายอาจตอนเตรียมตัวนี่เด้ เพราะว่าความตายบ่มีนิมิตหมายบอกไผได้เด้ แต่ความเกิดเฮาก็ยังเกิดมาด้วยความบ่รู้ บ่มีผู้ใดบอกว่าเฮาเกิดมื้อใดซะด้วยซ้ำไป เฮาก็บ่รู้เด้ว่าเฮาบ่รู้เด้ว่าวันเกิดตัวเองอะนะ ก็ยังบ่รู้ ผู้อื่นบอกยังฮู้ แต่ว่าบาดความตายนี่บ่มีไผบอกได้เด้ แม้แต่ตัวเอง เข้าใจบ่ล่ะ แม้แต่ตัวเองยังบ่รู้ ผู้ใดสิไปบอก เจ้าตายวันที่เท่านี้ มื้อนั้นมื้อนี้ วันนั้นวันนี้ มันมีอยู่บ่ บ่ ตัวเองก็ยังบ่รู้ นี่แหละจึงบอกว่าเตรียมตัวตาย บางคนมันก็ตายตอนเตรียมตัวนี่แหละ เพราะว่าตายนั่นน่ะ ย่างไปดีๆ ล้มขุมอีปูหัวฟาดพื้นตายซ้ำ ช็อกตายซ้ำ หลายๆ อย่างที่มันสิเป็นขึ้นมาเองดอก นั่นแหละ จั่งว่าเตรียมตัวไว้ เตรียมตัวไว้ มันยังมีเสี้ยวหนึ่งที่มันวับเข้ามาดอกนา บัดสิตายจริงๆ นั่นน่ะ เสี้ยวหนึ่งวับเข้ามาสู่ลมหายใจ ลมหนึ่งลมสองตายซ้ำ นี่น่ะ มันยังมี จึงบอกว่าเตรียมตัวให้ดี แต่พวกเตรียมตัวดีแล้ว ได้มีโอกาสป่วยตายบัดนี้ เป็นโชคดี รู้จักบ่ล่ะ โอกาสป่วยตาย ธรรมะเฮาก็ฟังมามากแล้ว ก็นึกถึงตรงลมหายใจนั่นแหละบัดนี้ นี่แหละ จึงบอกว่าทำให้บ่อย ทำให้มาก ทำให้ชิน อยู่กับความรู้สึกตัวทั่วพร้อมโดยลมหายใจ ปฏิบัติธรรมบ่แม่นว่ามานั่งอยู่จั่งซี้ตลอด มานั่งหรือว่าใส่ชุด มีท่า บ่แม่นแบบนั้นเด้อ ปฏิบัติธรรมคือการประคองจิต ไม่ให้ไปคิดถึงอดีตและอนาคต ไม่ให้มีความคิดในความอยากได้ อยากดี อยากมี อยากเป็น ไม่ให้ไปทำร้ายบุคคลผู้ใดผู้หนึ่ง ปฏิบัติธรรมทั้งประกอบอาชีพการงานไปได้ คือการไม่ทำร้ายผู้อื่นนั่นแหละ ปฏิบัติธรรมก็เลย มาสรุปลงแล้ว ศีลก็อยู่ตอนที่เฮาบ่คิดร้ายผู้อื่นนั่นแหละ ศีลก็อยู่หั่นแหละ สมาธิก็อยู่นำกันกับศีล ปัญญาก็เกิดอยู่นำกันแหละ เพราะปัญญาก็คือไม่ไปเบียดเบียนนั่นเอง คือเอาตัวเองบ่ให้เกิดความเดือดร้อนนั่นเอง ปัญญาก็ดี ศีล สมาธิ และปัญญาก็อยู่ในขณะที่เฮาอยู่ในลมหายใจก็แม่นนะ ที่เฮาบ่คิดร้ายกับไผเลยก็แม่นนะ นั่นแหละ จึงว่าทุกคนเตรียมตัวตาย แล้วก็ตั้งใจตาย รู้จักบ่ ตั้งใจตายตั๊ว คนมีโอกาสป่วยนะ หายใจแวบเข้า แวบเข้า แวบเข้า มันได้ตั้งท่าเด้นั่น รู้จักบ่ล่ะ พวกบ่ได้ตั้งท่านี่นะ บ่ฮู้ว่าอารมณ์จิตสุดท้ายมันสิไปอยู่ไสนี่นะ ถ้าเตรียมตัวยังพอมีโอกาสอยู่ เข้าใจบ่ล่ะ คำว่าเตรียมตัว ถ้าตั้งใจนี่ก็ฮั่งดีละบาดนี้ นั่นแหละ ทุกคนไปฝึกเอาตัวเองนั่นแหละ บ่ต้องไปอิหยังมากดอก ฝึกสมาธิอิหยังนั่นน่ะ ลมหายใจเท่านั้นแหละ ฝึกเอายืนเดินนั่งนอนทำการทำงานก็ให้มันเฮ็ดได้ นั่นแหละ แต่ว่าแต่ละคนนั่นน่ะ มันหนีบ่พ้นความตายดอก เกิดมาพร้อมลมหายใจด้วยความไม่รู้พร้อม บัดนี้มันรู้แล้วจงตายไปกับลมหายใจในตัวเองเถอะ แต่ว่าจะตายเมื่อไหร่ไม่รู้ แต่ต้องตายนี่นะ จึงบอกว่าทุกคนไปฝึกหัดเอา เอา พอ